รู้ไหม เฮ็ดอะไร ฉันฝาลงกระทะโลดค่ะ พี่น้อง มื้อที่สาม สวยงามไม่มีที่ติจ้ะ ป้าบัวก็สิบ่ได้ชิมอีกแล้ว บ่มีตัวหักอีกแล้ว เออ คนน้ำตาลก่อน โอ้ น้ำตาล ทำแบบ ฝีมือค่ะ ทำแบบทั้งวี่ทั้งวันเด้อจ้ะ มื้อนี้ ทั้งวันยัง 3 โมงจึงได้ปอกกล้วย เปล่าทอดไปกับใจ เพิ่งแม่นี่แล้วจนสิมืดสิค่ำแล้วนี่พี่น้อง มายัดถุงอีกบาดนี่ เอ้ย แต่ว่างามพี่น้อง งาม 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 กล้วยเพิ่นมื้อนี้งามแฮงเลย งามกรอบพร้อม เนาะ งามอีหลีพี่น้อง บาดนี้ โอ้ย โอเคแล้ว เจี๊ยบเฮ็ดมันได้แบบนี้ตลอด แน่นอน ป๊าด พี่น้อง เพิ่นได้กำลังใจดีๆ จากพี่จากน้องนี่แหละ คนเฮาเฮ็ดหยังถ้ามีกำลังใจ ขอบคุณนะคะ เนาะ ผู้ใดอยากอุดหนุนก็ได้เด้อจ้า จ้า สั่งมาได้จ้า สนับสนุน อุดหนุนเจ๊เจี๊ยบให้ลาวฮึดขึ้นมาทำมาหากิน แต่ทำมาหากินหยังก็ถ้าบ่มีพี่มีน้องให้กำลังใจมันก็บ่อยากนั่นแหละเนาะ มันแบบว่า มันสิได้มีเงิน มันห่อเหี่ยว มาก่อหน้าบ้าน เออ ก็อันห่าน อัน เออ ง่าย กินกล้วยฉาบเบ้ย ง่ายอัปปีซารอนมาหน้าบ้านซะทีบ่ เออ สบายดีรอบค่ำจ้า พี่น้อง จ้า สบายดีเบิดสุคนสุคนจ้า ป้าบัวก็เพิ่งขึ้นมาแต่หัวแต่สวน เห็นเพิ่นมานั่งกอกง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 อกอยู่นี่พี่น้องนี่ เฮ็ดแบบเดียว เออ จ้า คันปอกกล้วยไว้แล้ว แล้ว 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 ก๊อกก๊อกก๊อก เดี๋ยวสิไปค้างหวดข้าวไว้ จังสิมามัดถุงซอย ตอนเย็นนี่ฉันก็จะปอกไว้อีก 3 ปี ปอกให้เสร็จเลย เอามาปอกโลด เดี๋ยวข้อยสิซอยปอก เนาะ ร่วมด้วยช่วยกัน ทำอะไรก็มีกำลังใจ ป้าบัวก็ โอ้โหย เต็มที่จะสนับสนุน เนาะ ห้าวแล้วเด้อเฮ้ย ถุงละ 10 บาท 10 บาท เออ บาทนี้ใส่หลายๆ โลด 10 บาท ส้ม 10 บาท ได้แบบเต็มๆ เลยจ้า แต่ว่า โอ้ย สวยงามอร่ามแท้จ้ะ เฮ้ย อัพไปกันเป็นดีในโตมื้อนะ 10 บาท โอเค แล้วก็เอาอีก อ่ะ พอดีเนาะ พอดี ห้ามจับแฮงนะ ห้ามจับแฮงนะ แต่ของกูนะ เอามาโพโลไปเลย มาแต่ใช้น้องชายบาดนี้ กูผู้ยืน อันติ้ง เอื้อยผู้ยืนเป็นมือกล้องทะเลทะเลนี่ อยากซิมก็บ่ได้ซิมหลาย ปะโตมาแต่สายมาหยิบปึ๊บโลดนี่นะ อยากซิมบาดใดเพิ่นว่าบ่มีตัวหัก เพิ่นว่า เออ ก็เบิ่งติล่ะ มันบ่ได้มีตัวหักนี่นะ น้องชาย โอ้ย มางามแท้ โอ้ย เป็นหยังเด้นั่นน่ะ ฮะ ให้หยังเด้ ให้หยังเด้ กระทึกกระท้องแท้เด้ ลูกสาวบ้านนั่น โอ้ย ลูกเวียดเนี่ยบ่คือลูกลาวเนาะ มาพี่น้อง ป้าบัวไปค้างหวดข้าวไว้แล้วก็จังสิมาซอยเจ๊เจี๊ยบเพิ่นจ้ะ ขาเวลาไปนำเลยเนาะ มา เฮ็ดไป เฮ็ดไป ถ่าแป๊บหนึ่ง จักหน่อยมา ไหนมา ไป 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 โอ้ย มันคือหายแต่ละ มันสิบ่ติดกัน เหลืองติดกันนั่นใช่บ่ บ่ติดดอก ฮะ บ่ติดดอก ฉันก็โหลดคลิปไว้อยู่ได้หันบ่ทันแล้วจ้ะ เนาะ อันนี้ โอ้ย ก็ได้ ลูกให้เจ๊ๆ ก็คือ ย่านบ่ทัน มื้ออื่นนางสีว่าสิลงมาเอา กลัวไม่ทัน แต่คงจะไม่พอเลยแหละ ได้เท่าไหร่ก็ให้ไปก่อน อื้อหือ ไส้กรอกดีจัง กลับมา ถ่ายคลิปบ่ ฮะ บ่เด็ด บ่เด็ดดอก แถมไปก่อน ตัวไหน น้อยบ่ ก็บ่น้อยนะคะ 10 บาทเนาะ โอ้ย เป็นหยังเด้ บ่อายผู้บ่าวบ่เด้ มาปิดไว้ก่อน ไม่มั่นใจพี่น้อง ย่านติดเหลือง มา นี่ ซอยเจ๊เจี๊ยบก่อน เปิดทุกอย่างทุกแนว ไอ้วงเห็ด รวมฮิตติดอันดับ เอาอีขาวได้สรุป มันกินอิหยังอะไรขาวนะ ลูกชายหล่าข่อยมักงัว เฮ้ย ขโมยเพื่อมุกค ำ คันค่ำแล้วเธอ ฮอดเวลาเธอไปหางัวมาเข้าแลงเลย เธอวุ่นวายเดี๋ยวได้ เฮ็ดข้างอันถั่วลันเตาเฮ้ย โอ้ย ลืมอันนั้นแหละ โอ้ย พี่น้องเอ้ย เดี๋ยวป้าบัวขออนุญาตแป๊บหนึ่ง ป้าบัวลืม เอามา ต่อ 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 ใส่กล้วยจักหน่อยล่ะ ฮะ ใส่กล้วยจักหน่อยนับนะ แต่แกเฮ้ย เจ้าเป็นคนเฮ็ด เอากูนับกับมึง กูลืมเลย 24 24 บาท กล้วย 24 หน่วย ก็เดี๋ยวว่าเฮ็ดตื่ม เดี๋ยวบ่เฮ็ดตื่มบ่ มาเฮ็ดตาม กรอบคักอีหลีเนาะ มันเด้อนี่ของคิด อันนี้คิดนะ ถุงใหญ่มาก มา 10 บาท พอเกิดตาย เพื่อสิเฮ็ดได้เนาะ หลายขั้นตอนเนาะ ยังบ่ทันได้โทรบอกเพื่อนสาว ว่าสิเมือเอากล้วยอยู่เฮือนเพื่อนสาว เพราะว่าไป เพราะว่าเหลือแต่ต้น เครือบ่มีแล้ว เขาเจ้าเอาไปแล้ว จักผู้ใดตัด จักผู้ใดตัดเอาไปก่อน โอ้โห เจ้าของบ่อยู่เฮ้ย โอ๊ย ตายแท้ มันยังเจ็บแท้ เจ็บปวด โอ้ย งามเด้ ก็ไม่พาลูกกระทะหลุดเด้ และการเฮ็ดมันก็พลิกแพลงพัฒนาไปเรื่อยแหละเนาะพี่น้อง ว่าอิหยังก็ได้ ทอดได้เทื่อละสองหน่วยก็เต็มกระทะ มันกระทะน้อย อิหยังมันก็ต้องมีการพัฒนา ปรับเปลี่ยนไปเรื่อย อ้าว เอางัวตัวนี้มันบ่เข้าสวนบ่ ใช่ งัวขาวเฮาตัวนี้ มาหาหม่องเอาเข้าบ่ได้บ่นี่ งัวเฮาบ่นี่ อ่ะ มันลืมไปจักตัว มันสิ ไปเมี้ยนไก่ อันนี้มัน ยังไปเมี้ยนไก่ ยังไม่เสร็จงาน ยังไม่เสร็จ ยังเมี้ยนไก่ให้พ่อ พ่อหยอดอันปุ๋ย พ่อหยอดปุ๋ยอยู่สวน ตัดแห้งแล้วมันจะแตก มันสิกรอบ มันกรอบแล้วมันแตก เขาเจ้าถิ่มหยังออกมาในหั้น มันเป็นใบกล้วย นางแดงจ้ะ ก็ลืม เพื่อลูกเพิ่นเอามาให้ได้ ตาม ค่อยทอนให้ก็ได้ เพิ่นให้มาแลกอีกทีเดียว เด็ดมันเข้ามา ขาวมันคือบ่ขาวแรง หมู่บ่ขาว เออ อีนางนี่ งัวก็เลี้ยงพอได้แยงพี่น้องเอ้ย เลี้ยงหลายบ่ได้ พื้นที่คับแคบ บ่มีหม่องเลี้ยง เสียงดังครบเกียบครบเกียบ และอยากงาม ยืนช่องให้ตลอด มันบ่แม่นแนวสุกิน มันกินเป็นจนบ่กล้วยทอดนะ มืดตับ มืด มืดได้ก็มืด มืดแน่นอนมื้อนี้ มืดก็จ้า มืดก็เฮ็ดมา มื้อแลงบ่มีแนวกิน ตัวไผตัวมัน สงสัยสิได้กินข้าวกับข้าวโพดต้มอยู่ ป้าบัวเดี๋ยวนี้บ่มีหยังให้เฮ็ด ลุงพรลาวหยอดอันปุ๋ยลาวละค่ำละ ต้มคนละหน่วย แล้วก็ข้าวโพดคนละหน่วย ตกข้าวไผข้าวมันพอ น้องบิ๊กกับพ่อบ่ยากดอก มาม่า มาม่าคนละห่อก็จบ ทั้งนึ่งข้าวอยู่ ป้าบัวนี่ หากบ่มีเมนูหยังให้เฮ็ดแล้วมื้อแลงพี่น้อง ข้าวโพดกับข้าวนะ โอ้ย แต่พอเพิ่นจังให้ซิมหัวมันที่มันโปะๆ บ่กรอบ บ่กรอบแล้วมันอันนะ มันอัน ว่าสิหยำโชว์พี่โชว์น้องอยู่เพิ่นว่า นั่น นุ่มปุ้ย โลด น้ำตาลมันติดกระทะเลยก็เอาลงใส่กระทะคั่วง่ายนะ มันก็บ่กรอบ แซ่บ แซ่บอยู่ ถ้าเป็นน้ำตาลทรายขาวมันสิเห็นขาวโพดเลยนะ เป็นเกล็ดน้ำตาลใสๆ นี่ เฮ็ดกล้วยฉาบนะมันอยู่เฮิงได้พี่น้อง แต่ถ้าเฮาเฮ็ดกล้วยทอดนะ กล้วยแข็ง มันต้องได้ไปเลาะขายเลย ต้องเบิดภายในไวๆ เนาะ ภายใน 1 วัน กล้วยฉาบ ท่านได้เฮ็ดแต่กล้วย มัน คันมันสุกอีกเฮ็ดกล้วยเชื่อมนะคะ แต่ว่าบ่ค่อยมีคนกิน บ้านเฮาก็บ่ค่อยนิยมกิน ก็คือกล้วยฉาบ อันนี้ขายดีที่สุด แถวบ้านป้าบัว อันกล้วยทอดก็บ่ปานใด กล้วยปิ้งเลย คันลง เอาก็ใส่ซอยกันนะแม่ เอาก่อนดิ นั่งกิน กินละเพิ่น ปลาจะลืมมีข้าว หยุดได้ กินแล้วมันกรอบมันมันดีเลย ให้แค่นี้ก่อน โอ้ย ปวดขาพี่น้อง เลี้ยงคักแบบปานนั้นกะหัว ฮกเยอะๆ เอาไปดู ปล่อยจับมัน มืดแล้วพี่น้อง มืดแล้ว โอ้ย แจ๊ค มืดลง มืดลงแล้ว โซลาร์เซลล์ก็ยังบ่เปิดด้วยค่ะ มันห้อง อากาศเริ่มร้อนแล้ว 600 หนึ่งซื้อมาใส่เป็นยังวะ เอา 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 ฮะ ก็แล้วซื้อมาใส่ในหน้าเฮือนเฮานี่ ใส่ได้ จะได้โซลาร์เซลล์มาใส่หน้าเฮือนเลย ประหยัดค่าไฟฟ้าเนาะ เออ ก็ได้ ยามแล้งแนวนี้มันก็หุ่งดีกระดอกเนาะพี่น้อง เฮาก็ตั้งไว้สิแต่เว็นนะ ตั้งไว้จัก 5 โมงครึ่ง มันบ่ได้อยากเปิดปานใด เฮือนหลังนาเปิดแล้วเด้ หมาฮงหมาเห่ากลางค่ำกลางคืนก็ไคแน่ เฮาส่องออกมาแต่เฮือนแต่ซานเฮาก็เห็น มันมีแสงสว่างเนาะพี่น้อง มันบ่กล้ามาหาฉันดอก อุ้ย มาติ กูสิข่มขืนมึง กูสิว่า จะมีของดีบ่ มึงอย่ามานะ ข่มขืนมึงนะ ว้าว สวยงาม ไม่ให้เสียเลยนะเครื่องเนี่ย คุ้มค่าเลยนะจ๊ะ ทำ งามเด้ แล้วก็แตกกันหน่อยเนี่ย แตกตอนทำมาตั้งคลุกกันน้ำตาลเนี่ย มันจะแตกนะ ถ้าอันบ่ทันคลุกหนูเอ้ย เดี๋ยวนี้ก็แตกแล้วแหละ แล้วเราต้องตักส่วนขึ้นมา มันก็จะแตกมา โอ้ย มืดแล้วพี่น้อง มืดอีหลีแหละ มืดแล้ว มืดแล้ว ช่วยเลยค่ะ นะ โอ้ย มันก็ค้างแล้วนี่ เข้าสวนค่ำมื้อนี้ก็เลยขึ้นมามืดแน่ มันแดด ปกติ 3 โมงนี่ป้าบัวสิลงไปแล้วเด้ อันนี้ 4 โมงยังฮ้อนอยู่ 3 โมงหาปอกกล้วยพี่น้อง อ่ะ รอให้กล้วยแห้ง คันรอให้แห้งบ่แห้งซ้ำ ต้องเอากระดาษทิชชู่ให้จับ ไป เอา โทรศัพท์ป้าบัว เออ แป๊บนึงพี่น้อง ไปรับโทรศัพท์ก่อน หักมาจ้ะ เสียบลงไป เราดูสวนเลย อันจะได้ปลาซิวนะบ่ โอ้ เออ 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 เดี๋ยวให้เราโทรหากัน ผู้ใด ใครเอ่ย เพื่อนลุงพร แต่ค่ำแล้วก็ลงโวยโวย โอ้ย นี่รอนี่ มืดลงมืดลงอีหลีแล้ว บ่เห็นหุงเห็นเฮืองเลยพี่น้อง เหลือหน่อยหนึ่ง บรรยากาศสลัวสลัว บรรยากาศยามแลงพี่น้องเอ้ย ดีดี ยามมื้อค่ำนั่น จักหน่อยก็มีโมเมนต์ออกมากินข้าวอยู่เตียงนี่แหละพี่น้องเอ้ย มันฮ้อน ฮ้อนแล้วก็มานั่ง ข้าวอยู่เถื่อกันบ่ได้นะคะ มาแตกมาแตกกินแล้วนะ ก่อนสิกินข้าวก็ต้องสีดพรมถนน เออ พอดีแหละ สั่งอันนั้นนำบ่าวน้ำอยู่ สั่งหัวบัวสีดถนน ก็คือกันก็ทุกคนมาใส่กันตัดผม เกี่ยวกันแล้ว หนึ่ง สอง สาม สี่ ฮอด 10 เลย 12 แล้วจ้า ยังอยู่ เออ ได้หลายกว่าเมื่อวานนี้อยู่ดอก เอาลูกค้ามา ก็หลายกว่าแล้ว สี่หน่วยปลูกเดิม ดินเก่าสี่หน่วย เออ เอาโลด หยิบโลด หยิบโลด หยิบแล้วจะมาจ่ายเงิน น้องบิ๊กเพิ่นก็บ่ทันว่าง เมี่ยงไก่ เมี่ยงกา โบกหัว เฮ็ดกล้วยทอด กล้วยทอด เออ เออ ได้ เข้าห้องก็ฮู้ มันบ่ได้ย่างหรอกตายเด้ นี่ โซลาร์เซลล์มาแล้ว มาแล้ว มาแล้ว โซลาร์เซลล์ห้างๆ ที่รักเพิ่นฮักเลยนี่แหละพี่น้อง ตั้งแต่สมัยเจ๊เจี๊ยบเฮ็ดผ้าป่า บ่ยังสิ ลมมา พายุมาแหละ หลักหัก หลัก ซื้อมาตั้งสี่เสาพุ่นละ หลักหักลงมาแล้วก็พ่อบ้านบ้านนายมาเอาหลักมาเฮ็ดอันเสาอันเด้กระจกให้อันโค้งวัดนะเด้ พ่อบอยก็เก็บอันเศษห้างๆ มันมาหอยไว้ในหน้าเฮือน ก็ยังหุ่งอยู่เลยพี่น้อง มันแตกหมดหมดแล้วแต่มันก็ยังหุ่งอยู่ เสาน่ะยัง แต่เสามันไปเรียบร้อย หลอดมันไปแล้ว บัดตัวเสายังผัดหลอดตาย อ่ะ หลอดเพิ่นดับ ตาย ตายก็บ่ได้ซื้อซะแล้ว ได้แล้ว แต่หากมันถนนอันหุ่งก็บ่ได้ บ่ได้พอหุ่งหยังบ่ พอได้หยังจ้อย ด่ามัน เฮ็ดไปแล้ว เฮ็ดเขาแทะมือ บ่ได้ดีใจกับเฮา ค่ำแล้วพี่น้อง อัปเดตให้เบิ่งซ่ำนี่แหละจ้ะ กล้วยสาบอันแสนอร่อยของเจ๊เจี๊ยบจ้ะ อร่อยมาก ค่ะ อร่อยจ้ะ อร่อยจริงๆ นะ ไม่ได้ยอนะ สิได้ประมาณเกือบ 20 ถุงนั่นแหละ เบิดนี่พี่น้อง สิได้เกือบอยู่ดอกเนาะ เพราะว่าได้ 14 แหละ ที่กรอกแล้วได้ 14 ถุงแหละ ยังอยู่นี่ ยังหลายเติบเนาะ มันบ่ได้เสียเด้ โอเคจ้ะ มันบ่ได้เสีย โอเคจ้ะ อำลาพาจากแล้วจ้ะ พบกันคลิปหน้าจ้ะพี่น้อง ขอบคุณจ้า ขอบคุณที่สนับสนุนเจ๊เจี๊ยบเด้อจ้ะเด้อ ขอบคุณมากๆ ขอบคุณผู้ใหญ่ใจดีสนับสนุน ป้าบัวก็ดีอกดีใจนำเพิ่นเนาะ มีคนให้กำลังใจเพิ่นจ้ะ ไปแล้วจ้ะ สบายดี สวัสดีจ้า